기침. 어유, 이거 너무 힘들죠? 땡기면서. 앞으로도 이거 하시면은 기침가래 정말 좋아질 수 있게 소개를 시켜드리고자 합니다. 우선은 코가 뒤로 넘어가는 후비루라 그러죠. 끈적한 코가 뒤로 넘어가서 그게 이제 코도 자극하고 여기에 있는 기침실을 자극해서 하는 기침인데요. 그런 경우에 해볼 수 있는 게 식염수 코세척이죠. 그래서 코세척을 아침 저녁으로 하시면은요, 기침이 굉장히 많이 호전될 수가 있어요. 두 번째로는 코를 뒤로 빨아내서 뱉어내는 거예요. 이걸 마실 때 요 코가 그냥 코 들어가는 게 아니라 쪽 좁아져요. 이런 식으로 보이세요? 좁아지죠. 빨아 마실 때는 이게 좁아지기 때문에 공기가 안 들어가서 별로 효과가 없다고 생각해요. 근데 그럴 때 어떻게 하냐면요, 한쪽 코를 막은 다음에 이쪽을 코뼈를 당겨줘서 이걸 열어주는 거예요. 이게 좁아지지 않게끔. 이 상태에서 세게 정말로 0.1초에 모든 코를 다 한다는 식으로 하시면은 이 콧구멍이 벌어져 있는 상태가 좁아지지 않기 때문에 갑자기 공기가 확 들어가면서 끈적한 코가 뒤로 확 넘어갑니다. 이쪽도 마찬가지예요. 하면 확 넘어갑니다. 이렇게 해서 코를 빨아내시면요, 코에 고여있던 수많은 끈적한 걸 다 빨아낼 수 있어요. 감기 걸렸을 때 굉장히 효과적입니다. 팁은요, 이렇게 해서 막고 이렇게 할 때 이걸 너무 밀면은요, 반대쪽 코까지 막혀서 안 됩니다. 그러니까 살짝만 밀던지 엄지손으로 콧구멍만 살짝 막고 여기 코뼈 있는 밑에 당기면서 순간적으로 팍 한꺼번에 한다. 이렇게 이해하시면 될 것 같습니다. 코를 풀면은요, 잘 안 나와요. 근데 빨아내는 게 이런 분비물을 제거하는데 훨씬 더 효과가 좋고요. 생리시험에서 코 세척과 코를 뒤로 빨아 마시는 행동으로 끈적한 코 때문에 기침하는 경우는 굉장히 많이 좋아질 수 있다 말씀을 드리고요. 자, 제가 코 하다가 귀가 좀 먹먹해져갖고 지금 하품 한번 했습니다. 그 다음에 이제 진짜로 기관지에 가래가 올라오는 경우가 있어요. 특히 이제 연세 드신 분들은 이거 가래 뱉을 때 힘이 없어서 하다 보면 여기 안 뱉어지니까 정말 이렇게 이러다 나 숨 막혀 죽겠다 이렇게 호소하시는 분도 있고요. 또 너무 캑캑거리다 보면 목에 피도 날 뿐만 아니라 목이 아까도 얘기했죠, 상처가 나고 예민해져서 기침이 나중에 더 나오게 되는 거죠. 이럴 때 할 수 있는 여러 가지 방법 중에 하나는 허프 기침이라는 게 있어요. 숨을 끝까지 들이마셔야 돼요. 이거는요. 한 다음에 입을 열고 가능한 목에 힘을 뺀 다음에 우리 안경 닦을 때 이렇게 기침, 입김 불잖아요. 이런 느낌. 그러니까 소리 내는 게 아니라 부드럽게 이거를 정말 0.1초 만에 한다고 생각하시면 돼요. 앞에 촛불 50개 끄는 느낌으로. 그래서 이렇게 하는 거죠. 그러니까 이렇게 소리 내시면 안 되고, 죄송합니다, 목소리를 커서 소리를 입김을 세게 내는. 그러면은요, 순간적으로 세게 하면은 이 안에서 가래가 툭 튀어나옵니다. 그거를 물 마셔서 삼키거나 아니면 뱉어내시면 되는 거죠. 근데 이게 힘이 약하신 분들은요, 이게 세게 이게 안 되고요, 이렇게 되거든요. 그래서 그런 거에 좀 도움을 드리는 게 뭐냐면요, 약간 펌프질 한다는 느낌으로, 팔이 약간 모양이 웃기지만 이 상태에서 마치 펌프질 하는 거예요. 그래서 순간적으로 이렇게 숨을 끝까지 마신 상태에서 이걸 여기를 때리면서 순간적으로 힘을 동시에 온몸에 힘을 주는 거죠. 이런 식으로. 그래서 이렇게 하시면은 가래가 힘을 줘서 팍 튀어나올 수가 있습니다. 그래서 그냥 이게 힘이 안 들리는 분들은 꼭 이렇게 해서 마치 흉복을 마치 짜내듯이 이렇게 순간적으로 해라. 그러면 가래 정말로 많이 나올 수 있다. 이런 팁 드릴게요. 자, 그 다음에 이제 또 뭐냐면요, 기침이 막 나오려고 할 때 기침을 억제하는 호흡법이 있어요. 우선 첫 번째 코로 숨을 쉬는 거예요. 입으로 하면 입이 건조해지잖아요. 그리고 공기가 너무나 많이 들어오기 때문에 공기 흐름이 많으면 여기를 또 자극할 수가 있어요. 그래서 코로 깊게 마시는 게 아니라 코로 짧게만 이렇게 이렇게 킁킁거리듯이 이렇게 마시는 거예요. 짧게만. 그 다음에 그 양만큼만 내쉬는데 어떻게 내쉬냐면요, 이빨을 다물고 입술을 오므려서 최대한 여기를 저항을 주는 거예요. 공기가 나가지 않을 정도로. 그 다음에 이걸 그냥은 안 내쉬기 때문에 배에 힘을 줘서 이걸 밀어서 내쉬게끔. 그래서 푸 소리나 쉬 소리가 나면 됩니다. 그러니까 이런 식으로. 팁은 뭐냐면 코로 마시고 내쉬는 사이에 숨을 멈추시면 안 돼요. 멈추면 어떻게 되냐면요, 숨을 참으면은 이게 성대가 딱 달라붙어버려요. 안 돼요. 더 나와. 우리 그래서 기침할 때 숨 쉬면 안 돼. 이렇게 하면 기침이 더 나오거든요. 그럴 때 숨을 계속적으로 넣었다 뺐다 해서 성대를 최대한 벌리고 있어야 됩니다. 그러니까 약간 속도가 빨라집니다. 이런 식으로 하시면 되는 거죠. 그래서 중간에 멈추지 않고 2시간의 연속으로 하셔서
멈추면은 자극되기 때문에 이렇게 하는 게 기침 억제 호흡법입니다.